ކައްސާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ މަންމަ މިދިޔަ ހަފްތާގަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށްދާނަން. ފާތުމަޔަކީ މިހާރު ވަރަށް ބޮޑަށް ބަލި މީހަކަށް ވެއްޖެ. އޭނާޔަކަށް މިހާރު މަސައްކަތެއްވެސް ނުކުރެވޭ. ފަންގި މިނުމަށްޓަކާ ފަންބަލާ ވަލަށްދާހާ ހިތްވަރެއްވެސް ނުހުރޭ. ވަލަށް ގޮސްފާ ފަން ގެނެސްފިނަމަ އެދުވަހަކު ތެދުވެ ނޫޅެވޭ. އަދި ދެގަނޑެއް ފަން ވިދެލާފިނަމަ އެރެއަކު ނުވެސް ނިދޭ. އުނދަގޫތަކެއް ވާން ފަށާފިޔޭ. ނުނިދެނީއޭ. ބޮލުގާވެސް ރިހެނީއޭ. އެހެނޭ ކިޔާފާ އެވާހަކަ ބުނެލާނީވެސް ކާކުގެ ކާރީގަ ހެއްޔޭ؟ ބުނާ މީހެއްގެ ގާތުގާ ބުނަންޏާވެސް މިހާރު ބުނަންވީ ހަމަ އަބަދުއޭ. ކެނޑިނޭޅި ހަމަ ކޮންމެ ދުވަހަކުއޭ. އެއީ ކިހިނެއް ކުޅަދާނަ ކަމެއްތޯއޭ؟ އަދި އެކަން އެހެން އެއްކިބާގާ އޮއްވާ ހަސަނަށް އެކަން ސިއްރު ކުރުން ވެސް މަޖުބޫރޭ. އެހެންކަމުން މިހާރު ގިނަ ދުވަސްދުވަހު ޚަރަދުކުރަން ޖެހެނީ ހަސަން މަދަރުސާއަށް ލައްވަންވާއިރަށް ފަހަށް ރައްކާކުރި ލާރިކޮޅުންނޭ. ވީމާ އެ ލާރިކޮޅު ވެސް އަންނަނީ ހުސްވަމުންނޭ. ފާތުމަ ހިތްވަރުކުރަނީ އޭގެ ތެރެއިން ނެގޭ ލާރިއަށް އޭނާ މަސައްކަތްކޮށްގެން ހޯދާ ލާރި އަޅާ ހަމަކޮށް ބެހެއްޓޭތޯއޭ. މިގޮތުން ހުސްވަމުންދާ ލާރިކޮޅާއެކު ފާތުމަގެ ހަށިގަނޑު ވެސް ދަނީ ވަރުދެރަވަމުން ހުސްވަމުންނޭ. އޭނާއަށް އެ ހާލުގާވެސް ކޮޅަށް ތެދުވެ އުޅެވިދާނޭ ކަމުގެ އުއްމީދުތައް ވެސް ދަނީ ހުސްވަމުންނޭ. ދިއްލިފާ ހުރި ބައްތިއެއްގެ ތެޔޮފޮދު ހުސްވަމުން ދާހެން ފާތުމަގެ ހަޔާތުގެ ދުވަސްތައް ވެސް ހީވަނީ ދިމާޔަށް ފެނިގެން ހުސްވަމުން ދަނީ ހެންނޭ. އުމުރުގެ އެންމެ ފަހު ދުވަސްތައް ހީވަނީ ގުނެމުން ދަނީ ހެންނޭ. މިހާރު ފާތުމަގެ ދިރިއުޅުން ވަނީ ވަރަށް ހިތާމަވެރި ހިސާބަކަށް ގޮސްފައޭ. އޭނާގެ ބަލިހާލު ހުންނަ ގޮތުން މަސައްކަތް ނުކުރެވޭ ގޮތް ވާން ފެށީމާ، ދެން ހަސަނަށް ކާންބޯދީ ހެދުމަށާ ގޭގެ ކަންތައް ހަމަޖެއްސުމަށްޓަކާ ހަދާނޭ ގޮތެއް ނެތިއްޖެ. އަބަދާ އަބަދު ކަތީބު، އަބަދާ އަބަދު ކުޑައަލިބެއަކީ ވެސް ވާން އޮންނާނޭ ގޮތެއް ނޫންތާއޭ. އެހެންކަމުން ފާތުމަގެ މަސައްކަތް މުޅިން ބަދަލުކޮށްލާފިއޭ. މިހާރު އޭނާ ބަލަނީ މީހުންނަށް މަސައްކަތްކޮށްލާދީގެން އެދުވަހެއްގެ ކާއެތިކޮޅު އެދުވަހަކު ހޯދޭތޯއޭ. އެހެންކަމުން ރަށުގެ ގޭގެއަށް ގޮސް މަސައްކަތެއް ކޮށްލާދީގެން އެދުވަހެއްގެ ފުރާގު އެދުވަހަކު ހޯދޭތޯ ބަލަނީއޭ. އެގޮތުން އެކި ގޭގެއަށް ގޮސް އާދޭސްކޮށްގެން ބައެއް ގޭގޭގާ ހަނޑޫކޮޅު ދޮވެލަދީ، ތެޔޮހާނާން ހުނިކޮޅު ގާނާލަދީ، އަދި ބައެއް ގޭގޭގެ ކުނިކަހާލަދީ ހަދަނީއޭ. އަދި ބައެއް ގޭގެއަށް ގޮސް ހަމަ ބުނެކިޔާގެން ދެމައިންނަށް ބަތްތައްޓަކާ ދިޔަބޯތައްޓެއް ނުވަތަ ލާންގެން ކާނެ އެއްޗެއް ހަމަ ހުސް ހަކުރުކޮޅެއް ނަމަވެސް ހޯދާލަނީއޭ. ބައެއް ދުވަސްދުވަހު އެގޭގެއަށް ދެމައިން ގޮސް ކާލާން ވެސް ޖެހޭ. އަނެއްބައި ދުވަސްދުވަހު ކާއެތިކޮޅެއް ގެޔަށް ގެންނަން ވެސް ތިބޭ. މިގޮތަށް ކަންތައް ހިނގަމުން ދިޔުމުގެ ތެރޭގާ ބައެއް ދުވަސްދުވަހު އެކި ގޭގެއަށް ކައްކާން ގެނެސްފާ ހުންނަ ތަނުން ހިސާބަކަށް ހުތްވެފާ ހުންނަ ރާފޮދުވެސް ބޯލާން ލިބޭ. އަދި އެވަރުވެސް ނުލިބި، އާދެ، މަސައްކަތެއް ނުލިބި ހުހަށްދާ ފަހަރުވެސް އާދޭ. މިކަހަލަ ގޮތްތަކެއް ދިމާވާން ފެށުމުން އެކަމުގެ ސަބަބުން ހަސަނުގެ ކިޔެވުމަށް ގެއްލުން ލިބެން ފަށާފިއޭ. އޭނާ އެދުރުގެއަށް ދިޔުމުގެ ކުރިން ހެނދުނުގެ ނާސްތާއަކަށް އެއްޗެއް ކާލުމަށްޓަކާ މާ ދުރުގާ ހުންނަ ގެއަކަށް ދާން ޖެހުނީމޭ. އެއްވެސް އެއްޗެއް ނުކާ ހުސްބަނޑާ ހުރެ އެދުރުގެއަށް ދާން ޖެހުނީމޭ. ނުވަތަ މެންދުރު އެދުރުގެއިން އައިސް މަންމަ ވީތަނަކުން ހޯދާގެން މާ ދުރުގާ ހުރި ގެއަކަށް ކާން ދާން ޖެހުނީމޭ. އަދި ގޮސްވެސް ދެމައިންވެގެން އެއްބަތްތަށި ކާލަން ޖެހުނީމޭ. މިހެން ވާންފެށީމާ ހަސަނުގެ ހިތަށް ދަތިކަން ލިބި، އޭނާގެ ބަނޑުހައިކަން ނުފިލާ، މިހެން ގޮސް ދެރަ އެތައް ކަންތައްތަކެއް ކުރިމަތިވެ، އޭނާގެ ކިޔެވުމުގެ މަސައްކަތް ކުރުމަށް ދަތިކަން ލިބި، މިކަހަލަ ހިތާމަވެރި ގޮތްތަކެއް މެދުވެރިވާން ފަށާފިއޭ. މިހެން ވާން ފެށުމުން ފާތުމަޔަށް ޔަގީންވީ ދެން ދުވަސްކޮޅަކުވެސް ފާތުމަޔަށް މިހާލުގާވެސް ނޫޅެވޭނޭ ކަމަށޭ. އޭނާގެ ހަށިގަނޑުގާ ކުރިން ހުންނަ އުނދަގުލެއްކަމުގާވާ މޭގާ ރިހުމަކާ ރޭގަނޑު ދަންވަރު ހުންއައުމެއް މިހާރަކަށް އައިސް ފެށިއްޖެ. ވީމާ ދެން ދުވަސްކޮޅަކުން އެއްވެސް ބޭހެއް ނުކުރެވޭ ފާތުމަޔަށް ތެދުވެ އުޅެވޭނޭ ކަމާ މެދުވެސް އޭނާއަށް ޝައްކެއް. އެހެންކަމުން މިއަންނަ އަހަރު ހަސަނު އެރަށުގެ މަދަރުސާއަށް ލާގެން ބެލެހެއްޓޭނޭ ގޮތަކީ ނެތްގޮތެއްކަން މިހާރު ފާތުމަޔަށް ކަށަވަރުވެއްޖެ. އޭނާގެ ހިތާ ހިތާ ޚިޔާލިއެ. އަހަރުމެންގެ ދެމައިންނަކީ މިރަށުގަ ތިބި އެންމެ ފަގީރު، އެންމެ ނިކަމެތި ދެމައިން. ވީއިރު މިހާތަނަށް އަހަރެންގެ ހަސަނަށް އެހީއެއް ނުލިބުނު ރަށުން ދެން އަމްދުން ކުރިއަށް އޮތްތާނގަ އެހީއެއް ނުލިބޭނެ. އަހަރެމެންނަށް އެންމެވެސް އެހީވާ މީހަކީ ކުޑައަލިބެ. އޭނަ އައިސް އެއުޅެނީ ދޯންޏެއް ބަންނަން ވެގެން. މިހާރު އެ ދޯނިވެސް ބަނދެ ނިންމައިފި. ދެން މާ ގިނަ ދުވަހެއް ނުވެ އޭނަ ދޯނި ހިފައިގެން ރަށަށް ހިނގައިދާނެ. ކުޑައަލިބެ ދިޔައިމަ ދެން ފެންނާން ހުރި އެންމެ ފަހު މީހާވެސް އެ ދިޔައީ. ދެން ހުރި ކަތީބު. އޭނައަކީ މިރަށުގެ އެންމެންގެ ހާލު ބަލަން ޖެހޭނެ މީހާ. ބަނޑުހައި ހޫނުކަމުގަ އޮވެ ލޮލަށް ހިނިއަރާގޮތް ދިމާވުން ކަހަލަ ކަމެއް މެދުވެރިވެއްޖެނަމަ، އޭނައަށްވެސް އެހީވެވިދާނެ. އެހެންނޫނީ އޭނަޔަކަށްވެސް ކުރެވޭނެ މާ ބޮޑު ކަމެއް ނޯންނާނެ. އެހެންވީމަ ދެން އޮތް އެންމެ މޮޅު ގޮތަކީ ހިތްވަރު ގަދަކޮށްލާފަ މަގޭ ހަސަނު އަވަހަށް މާލެ ފޮނުވާލުން. ކޮންމެސް މަސައްކަތެއް ކުރާން ލިބޭތޯ، ތަނެއްގަ މީހަކު ގެންގުޅެދޭތޯ، މިކަހަލަ ގޮތަކަށް ނިޔަތްގެންފަ މާލެ ފޮނުވާލުން. އޭރުން އެސޮރަށް މަހުން މަހަށް ކޮންމެވެސް ލާރިއެއް ލިބޭނެ. ދެން އޭރުން އޭނާ ކޮންމެވެސް ގޮތަކުން ކިޔަވަފާނެ. އެނޫން ގޮތެއް ނެތް. އަހަރެންގެ މި ބަލިހާލު ބޮޑުވެގެން ވެއްޓި، ހަސަނާ އަހަންނާ ދެމައިން ނުކައި ނުބޮއެ ތިބެ މަރުވާގޮތް ދިމާވެއްޖެނަމަ، ނުވަތަ އަހަރެންގެ ހާލު ދެރަވެގެން ކާއެތިކޮޅެއް ނުލިބި މަގޭ ހަސަނުގެ ހިތުގަ ޖެހޭގޮތް ދިމާވެއްޖެނަމަ، އަހަރެންގެ ފުރާނަ ހަމަ އެވަގުތު ހިނގައިދާނެ. ދެން މިގޮތަށް ހަސަނު މާލެ ފޮނުވާލާ ފަހުން އަހަރެންގެ ފުރާނަ ދިޔަޔަކަސް ހަސަނަކަށް އެތަނެއް ނުފެންނާނެ. އަދި މިހެން ހެދީމަ މަގޭ ހަސަނު ބަނޑުހައިގަނެގެން ހުންނާކަށް ނުޖެހޭނެ. އެފަދަ ހިތްދަތިކަމެއް އަހަންނަކަށް ދެނެއް ނުފެންނާނެ. ވީމަ ހަސަނުގެ ގާތުގަވެސް އަދި އެހެން މީހެއް ގާތުގަވެސް ބުނުމެއް އެހުމެއް ނެތި މިފަހަރު މިގޮތަށް ހަދާނަން. މިއަށްވުރެ ރަނގަޅު އެއްގޮތެއް ވެސް ނޯންނާނެ. ފާތުމަ މިރޭ ގޭގާ އުޅުނީ ހަސަނު ނިދާންދެނެ. ހަމަ ނިދުމާއެކީގާ ގޭގެ ދޮރުގަނޑު ޖަހާފާ އަވަސް އަވަހަށް ނުކުމެގެން ބޭރަށް ހިނގައްޖެ. އޭނާ ގޮސްވަނީ އެރަށުގާ އުޅޭ ކުރެދި އަލީގެ ގެޔަށެ. އޭނާޔަކީ ވަރަށް ގިނައިން މާލެ ދަތުރު ކުރާ މީހެކެ. އޭނާޔަކީ އެރަށުގެ އެހެން މީހުނާ ތަފާތުކޮށް، އެކި އެކި ދޯނިން އޭނާގެ ނެވިކަމުގާ މާލެ ދަތުރުކޮށްދޭ މީހެކެ. އައްޔަކީ ފާތުމަގެ ރައްޓެއްސެކެ. މާބޮޑު ރައްޓެއްސެއް ނޫންމެ. ނަމަވެސް މޫސަ ދުނިޔޭގާ ހުރިއިރު މޫސަޔާ ރައްޓެހި މީހެއްކަމުން ފާތުމަވެސް އޭނާޔާ ރައްޓެއްސެ. ފާތުމަ އެގެޔަށް ދިޔައިރު އަލީ ގޭގާ އުޅޭ. ފާތުމަ ގޮސް އަލީ ގާތުގާ މާލެ ދަނީ ކޮންއިރަކުތޯ އެހީމާ ބުނީ ދެތިން ދުވަހެއްގެ ތެރޭގާ އުޅެނީ ފުރާން ކަމަށެ. އެއަޑު އިވިފާ ފާތުމަގެ ދެފައިން ލާފާ ފިނިގަނޑެއް އަރާގެން ހިނގައްޖެ. ނަމަވެސް ހިތްވަރު ކޮށްލާފާ އޭނާޔާ ވާހަކަ ދައްކާން ފަށާފިއެ. އަލީ، މިފަހަރު މަށަށް ކަމެއް ކޮށްލަދޭން ވެއްޖެ. އެކަމަކު އެއީ ވަރަށް ބޮޑު ކަމެއް. އަނެއްކާ ކޮން ކަމެއްތަ؟ ފާތުމަ މާލެ ދާންވީތަ؟ ނޫނޭ، އަހަންނެއް ނޫން. އަހަރެންގެ ދަރިފުޅު ހަސަނު މާލެ ގެންގޮސްދޭންވީ. އެއީ އަނެއްކާ ކީއްކުރަންތަ؟ ސާފުކޮށް ބުނެފާނަން. އަހަރެން މިހާރު ބޭނުންވަނީ އޭނާއަށް މާލެން ކޮންމެވެސް މަސައްކަތެއް ލިބޭ ގޮތް ވޭތޯ ބަލަން. އެކަމުގަ އަލީ ވަރަށް ބޮޑަށް އެހީވެދޭންވީ. އަހަންނަށް މިވަރުގެ ކަމެއް ކޮށްލަދޭނެ އެހެން އެއްވެސް މީހަކު ނެތް. އެހެންވެގެން ވަރަށް ލަދުން ހުރެވެސް އަލީގެ ގާތަށް އާދެވުނީ. ތިޔައީ ދެން އަދި ލަދުގަންނަންވީ ކަމެއް ނޫން. އިރާދަކުރެއްވިޔާ އަހަރެން ތިޔަކަންތައް ކޮށްދޭނަން. އޭނައަށް ހޯދާދެވޭތޯ ބަލަންވީ ކޮންކަހަލަ ކަމެއްތަ އަނެއްކާ؟ ކޮންމެ ކަހަލަ ކަމެއް ވެސް އެންމެ ރަނގަޅު. އަހަރެން ބޭނުންވަނީ މަސްމަހަށް ކޮންމެވެސް މިންވަރެއްގެ ލާރިކޮޅެއް ލިބޭ ކަހަލަ ކަމެއް. އެކަމަކު ތަންކޮޅެއް ތަންދޮރު ދަންނަ ހެޔޮލަފާ މީހެއްގެ ގާތުން ކަމެއް ލިބިއްޖިޔާ އަހަންނަށް ވަރަށް ރަނގަޅު. އިރާދަކުރެއްވިޔާ ރަނގަޅު މީހަކާ ދިމާވާނެ. އަހަރެން މާލެ ގޮސްފަ ދާ ގެއެއް ހުންނާނެ. އެގޭ ދުރު އުޅުއްވާ ބޭކަލަކާ އަހަރެންނާ ރައްޓެހިކަން އޮވޭ. އެ ބޭކަލަކު ދުރުވާނީ ސައިކަލެއްގަ. އެހެންވީމަ އޭނަ ވާނީ ވަރަށް މޮޅު ބޭކަލަކަށް. އޭނަ ގާތުގަ ބުނެގެން އިރާދަކުރެއްވިޔާ ރަނގަޅު ގޮތެއް ވެދާނެ. ދެން އެކަމާ ފާތުމަ ފިކުރު ނުކުރޭ އިނގޭ. އެންމެ ރަނގަޅު. ދެން އަލީ ފުރަންވީމަ އަހަރެންގެ ގެޔަށް ގޮސް ހަސަނު ގޮވައިގެން ދޭ. އަހަރެން އެސޮރު ތައްޔާރަށް ބަހައްޓާނަން. މާލެ ދާ ދަތުރުމަތީގަ ވެސް އެސޮރަށް އަލީ ވަރަށް ބޮޑަށް ނަސޭހަތް ދޭންވާނެ. އެއީ ރަނގަޅަށް ބަސްއަހައިގެން މަސައްކަތް ކުރުމަށާ، ވީވަރަކުން ކޮންމެވެސް މިންވަރަކަށް އެއްޗެއް އެނގޭތޯ ބަލާ ކިޔެވޭތޯ ބެލުމަށް. އަދި އެއްކަމެއް މަށަށް ކޮށްދޭންވާނެ. އެޔޯ އަނެއްކާ؟ އެއީ މީހަކު އަހައިފިޔާ ބުނާނީ ހަސަނުގެ އެއްވެސް ތިމާގެ މީހަކު ދުނިޔޭގަ ނެތްކަމަށް، މަންމަޔާ ބައްޕަ މަރުވެއްޖެ ކަމަށް. ބުނަންތަ؟ ހަސަނު ގެންގުޅޭ މީހަކަށް ހަސަނުގެ މަންމަޔަކީ ފަގީރު ނިކަމެއްޗެއްކަން އެނގުނަސް ހަސަނެއް ނުގެންގުޅޭނެ. އެ ނިކަމެތި މައިމީހާވެސް އެހީވާން ޖެހޭނެތީއާ އެކަހަލަ އެތައް ކަމަކާ ހެދި އެކަން ވާނީ ހަމަ އެހެން. އަދި އަހަރެމެން ކަހަލަ ނިކަމެތިންގެ ދަރިއެއްވީމަ ލޯތްބެއްވެސް ނުވެވޭނެ. ދެން ވާނެ އަނެއް ގޮތަކީ މަންމަ އެބައިނޭ ބުނެފިނަމަ، އެވަރުގެ ކުއްޖެއް ކަމަށް ވާތީ ދުވަސްކޮޅަކުން މަންމަވެސް އެގެއަށް އަތުވެދާނެ ކަމުގެ ބިރު ހީވެފަ ގެންގުޅޭނެ މީހުން މަދުވާނެ. ވީމަ އޭނަގެ މަންމަ މަރުވެއްޖޭ ބުނެދީ. އެއީ ދެން ފަހެ ދޮގެއްތަ؟ މަށެކޭ މިހާރު ދުނިޔެ ނޭވާލާ އުޅުނަކަސް މަރުވެފަވާ މީހެއް ނޫންތަ؟ އެހެންވީމަ އެހެން ބުނެދިޔަސް އެންމެ ރަނގަޅުވާނެ. ފާތުމަ އެދުނު ގޮތަށް އެކަންތައް ކޮށްދޭން އަލީ ގަބޫލުވެއްޖެ. އަލީ ހުރީ ހަމަ އަޖާއިބުވެފައި. އެ ނިކަމެތި ފާތުމަ މަރާ ހަނގުރާމަ ކުރާ ފަދަ ހާލުގައިވެސް އޭނާގެ ދަރިފުޅަށްޓަކާ ރަނގަޅު ގޮތް ހޯދާދިނުމަށް ކުރަމުންދާ ހިތްވަރު ފެނިފައި. ފާތުމަ އެގެއިން ނުކުމެގެން ހަރުހަރުކޮށް ހިނގާފާ އެ އަންނަނީ އޭނާގެ މެއިން ވަކިވެފާ އެކަމަކު ނުގެއްލި އޮތް އެތިކޮޅު ލޮލަށްވެސް ނުފެންނަ ހިސާބަށް އެއްލާލުމުގެ ތައްޔާރުތައް ކުރުމަށެ. އޭނާގެ ދެލޮލުގެ ދެ ކޮޔަށްވުރެވެސް ލޯބިވާ ހަސަނު އެއްގޮތެއް ވެއްޖިއްޔާ އެތައް ދުވަހަކަށް، އަނެއް ގޮތެއް މުޅި އުމުރަށް އޭނާގެ ކައިރިން ވަކިކޮށްލުމަށްޓަކައި އެ ވާހަކަ ހަސަނުގެ ގާތުގާ ބުނުމަށެ. ފާތުމަ ގެޔަށް އައިސް ބަލާލިއިރު ހަސަނު ރީއްޗަށް ނިދާލާފާ އޮތެ. މި ވާންއުޅޭ ކަންތަކުގެ އެއްވެސް ޚަބަރެއް އޭނާޔަކަށް ނޭނގޭ. އޭނާ ވަނީ ކޮންފަދަ ފަގީރު ޖިފުޓިއެއްގާ ހެއްޔެ؟ ނަމަވެސް އޭނާގެ ފުރާނާގެ ލޮލަށް މިހާރު ފެންނަމުންދަނީ އެންމެ މުއްސަނދީން ވެސް ދެކޭ ދުނިޔެއެއް ނޫންކަމެއްވެސް ނޭނގޭ. ފާތުމަ ގޭތެރޭ ވަދެފާ ބައްތި ހިފާގެން ހަސަނުގެ ކާރިއަށް ޖެހިލާފިއެ. އެ ބައްތިން ހަސަނަށް ރަނގަޅަށް އަލިކޮށްލާފާ ވަރަށް އަސަރާއެކީގާ ބަލާލި. މިއޮތީ މަގޭ ފުރާނަ، މަގޭ ދެލޯ ނޭދި އެދޭ ދަރިފުޅު. މި ދަރިފުޅު މަށާ ވަކިކޮށްލާފަ، މުޅި އުމުރަށް މާ ދުރަށް ނުވެސް ފެންނަ ހިސާބަށް ހިލޭ ބައެއްގެ އަތްމައްޗަށް ފޮނުވާލާން ވީބާ؟ ނޫން، ފޮނުވާކަށް ނުކެރޭނެ. އޭރު މަށަށް ހަސަނު މުޅިން ގެއްލުނީ. އޭރު މަށަކަށް ކެތެއް ނުކުރެވޭނެ. ހިތް ހަލާކުވެދާނެ. މަގޭ ހަސަނާ. މަންމަ ދޫކޮށްލާފަ ދާން ކެރިދާނެތަ؟ މަގޭ ހަސަނާ. ތިޔަގޮތަށް މަންމަގެ ކައިރީގަ މިގޭގަ ނިދާލާފަ އޮއްވާ މަންމައަށް ދެން ފެންނާނީ އެންމެ ރެޔަކު ކަންނޭނގެ. ދެން ހަސަނު ނިދާނީ މަންމަޔާ މާ ދުރުގަ. މަންމަ އޮންނާނީ މިގޭ ގަނޑުގަ އެކަނި. ހީވާގޮތުން ހަސަނު ދިޔުމުން މަންމަ ދެން ބަލިވެގެން އޮށޯންނާނީ ހަމަ ތިޔަ ޝީގަ. އެއީ މަންމަގެ މަރުބަލި ނޫން ކަމެއް ވެސް ނޭނގެ. މަގޭ ލޯބި ލޯބި ހަސަނާ. ހަސަނު އެންމެ ކުޑައިރުވެސް އުޅުނީ މަންމަގެ ގާތުގަ. ދެންވެސް އުޅުނީ މަންމަގެ ގާތުގަ. ދުވަހަކުވެސް މި މަންމަ ހަސަނު ދެކެ ރުޅިއެއް ނާންނަ. ބަރު ބަހެއްވެސް ނުބުނަ. ދުވަހަކުވެސް ނުޖަހަ. ހާނިއްކައެއްވެސް ނުކުރަ. ހަސަނަށް އެހެން މީހަކުވެސް އެހެން ނުހެދުމަށް މާތްކަލާނގެ އިރާދަކުރައްވާނެ. މަންމަގެ ކުޑަކުޑަ ހަސަނާ، ނިކަން ހޭލަބަލަ. މަންމަ އެއްކަލަ ނާނާ ކިޔާލަދީގެން ނިންދަވާލާ ހިތްވަނީ. މަންމައަށް މިވަނީ ކީއްކަމެއް ވެސް ނޭނގެ. ހަސަނާ، ނިކަން ހޭލަބަލަ. މަންމަ ހަމަ އެއްކަލަ ނާނާ ކިޔާލަދޭ ހިތްވަނީ. ހަސަނެއް ނުހޭލި. އެންމެ ފަހުން ހަސަނުގެ މަގަތުން ފާތުމަ އިށީނދެއްޖެ. އަދި މަޑުމަޑުން ބުރަކަށީގާ ފިރުމާލާފި. ދެން އާދައިގެ ގޮތަށް ފައިމޮޑެދޭން ފަށާފި. އަދި އެއްކަލަ ނާނާ ކިޔާން ފަށާފި. އަނާގެ ހިތުގަ ހިނގާ ތަކުން ވޭ، ފަނާ މި ނުވެޖާން ހަނާވެދާ ދުވަހޭ މީ. ނާ، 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 ނާ. މަންމަ އަދިވެސް ނުނިދަނީތަ؟ ހާދަ ރަނގަޅޭ. ތިޔަ ލަވަ އަދި ކިޔާދީ. ފައިމޮޑެލަދީ. މަންމަ ހާދަ ރަނގަޅޭ. ފާތުމައަށް ރޮވިއްޖެ، މާ ބޮޑަށް ރޮވެނީއޭ. ނާނާވެސް ހުއްޓިއްޖެ. ފައިމޮޑުންވެސް ހުއްޓިއްޖެ. ދެއަތް މޫނުގާ އަޅާގެން ރޯން ފަށާފިއޭ. ހަސަނު ވަރަށް ކަންބޮޑުވެއްޖެ. ފުންމާގެން ތެދުވެއްޖެ. މަންމަ ބަނޑުފައިވި ދޯ؟ ކާނެ އެއްވެސް އެއްޗެއް ނެތީ ދޯ؟ މިއަދުވެސް މަންމަ އެއްވެސް އެއްޗެއް ނުކަން ދޯ؟ އަހަރެން މިދަނީ ކަތީބުގެއަށް. ނޫނޭ ހަސަނާ. މަންމަ ބަނޑުހައެއް ނުވޭ. ހަމަ ރޮވުނީ. ދަރިފުޅު އެއްގޮތަށް ބަނޑުހައިވެފަ އޮތީ އެހެންވެގެން މާ ބޮޑަށް ދެރަވަނީ. އަހަރެން ބަނޑުފައެއް ނުވޭ. އަހަރެން މިރޭ ވަރަށް ރަނގަޅަށް ކެއީމެއްނު. މަންމައަށް ވީ ބަތްކޮޅުން ވެސް ގިނަ ބަތް ކެއީ އަހަންނެއް ނޫންތަ؟ މަންމާ، ނާނާ ކިޔާލަދީބަ. އަހަރެން ގާތު އެބަ ނިދި އާދޭ. ފާތުމަ ހިތްވަރުކޮށްގެން ނާނާ ކިޔަން ފަށައިފިއެ. އޭނާ ގަސްތުކުރީ ހަސަނު މާލެ ފޮނުވާ ވާހަކަ މިރޭ ނުބުނުމަށެ. މާދަމާ ކޮންމެސް ގޮތަކަށް ހިތްވަރުކޮށްފަ އޭއްޗެކޭ މީއްޗެކޭ ކިޔައިގެން ގޮތަކަށް ރާވާލައިގެން އެ ވާހަކަ ބުނުމަށެ. ހެނދުނު ތެދުވެ ފެންވަރާލައިގެން ހަސަނު ދިޔައީ އެދުރުގެއަށެ. ފާތުމަ މިއަދު ދިޔައީ އެރަށުގެ ކުޑަކަތީބުގެ އަންހެނުންނާއެކީގާ ބޮނބިކޮޅެއް ތަޅާލާން އަތިރިމައްޗަށެ. ދަމުން ގޭދޮށުގާ އުޅޭ ހަސަނުގެ ރައްޓެހި އީސަގެ ގާތުގާ ބުނީ ހަސަނު އައުމުން ކުޑަކަތީބު ގޭދޮށަށް ދާން ބުނުމަށެ. ކުޑަކަތީބުގެ އަންހެނުންނާ އެކީގާ ފާތުމަ ގޮނޑުދޮށަށް ނުކުތްއިރު އެހެން ދެތިން އަންހެނަކުވެސް ބޮނބިފާލުން ބޮނބި ނަގަން އުޅޭ. ކުޑަކަތީބުގެ އަންހެނުން ދޮންމަރިޔަނބާ ފާތުމަވެސް ގިނައިރުތަކެއް ނުވެ އަތިރިމަތީގާ ހުރި ހިރުނދުގަހެއްގެ ދޮށުގާ އާދަވެގެން ކުޑަކަތީބުގެ އަންހެނުން ބޮނބިތަޅާ ތަނުގާ މަޑުކޮށްލައިފިއެ. އެ ދެމީހުން ބޮނބިތަޅަމުން ގެންދަނީ ވަރަށް ފަރިތަކަމާއެކީގައޭ. އެ މަންޒަރަކީ ވަރަށް ރީތި މަންޒަރެކޭ. ކުޑަކަތީބުގެ އަންހެނުން ދޮންމަރިޔަނބަކީ ވަރަށް މަސައްކަތްތެރި މުރާލި އަންހެނެކޭ. އޭނާ މިގޮތުން މެންދުރު ކުރީގާ ގިނަ ދުވަސްދުވަހު ބޮނބި ތަޅާނީއޭ. އޭނާގެ ހައެއްކަ ބޮނބިފާ އޮވޭ. މެންދުރު ފަހުން ރޯނުވެށުމާ، ސާންތި ވިޔުމާ، ބޯކޭލާ ކަށިކޭލުގާ ހިލާ ހަލުވާއެއް ވިއްކަން ތައްޔާރުކުރުން ފަދަ މަސައްކަތުގާ އަވަދިނެތި އުޅެނީއޭ. އަދި އޭނާ ހައްދާ މިރުސްދަނޑަކާ، ބަރަބޯ ތޮރާ އަދި ބައެއް ދުވަސްވަރަށް ކަރާ ހެއްދުމާ، ކުކުޅު ގެންގުޅުމާ، މިކަހަލަ އެތައް ކަމެއްގާ އަވަދިނެތި އުޅޭތަން ވެސް ފެނޭ. މިހާރަކަށް އައިސް ފާތުމަ ބައެއް ދުވަސްދުވަހު އޭނާގެ ކައިރިއަށް އެހީވެލަދޭން އާދޭ. މިގޮތުން މިއަދުވެސް ފާތުމަ އައިސް މަސައްކަތް ކޮށްދެނީއޭ. މި މަސައްކަތުގާ ތިބެފާ ވަރުބަލި ފިލުވާލާން މަޑުކޮށްލައިގެން ތިބި ތިބުމުގާ ފާތުމަގެ ހާލުގެ ވާހަކައިން ދޮންމަރިޔަނބު އަހައިފިއޭ. އެހެންކަމުން ކަން ހުރިގޮތް ކިޔާދިނުމަށްފަހު މިހާރު ފާތުމަ ގަސްތުކޮށްފާވާ ގޮތްވެސް ބުންޏޭ. ދެދުވަހެއްގެ ތެރޭގާ ހަސަނު މާލެ ފޮނުވާން އުޅޭ ވާހަކަޔާ ހަސަނަށް ކޮންމެސް ނޯކިރީއެއް ލިބޭތޯ މަސައްކަތްކުރާ ވާހަކައޭ. މި ވާހަކަ އަހާފާ ދޮންމަރިޔަނބުވެސް ވަރަށް ދެރަވިއޭ. އެއީ ހަސަނު ދިޔުމުން ފާތުމަޔަށް ކުރާނޭ އަސަރާ ވާނޭ ގޮތް ހިތަށް އަރާފައޭ. ކުޑަކުޑަ އިރުކޮޅަކު އޭނާ އެއްޗެއް ވިސްނާން އިނޭ. ފާތުމަ، ހަސަނުގެ ދަތުރަށް އަހަރެން ހަދިޔާއެއް ދޭނަން. އަހަންނަށް ފެންނަ ގޮތަކީ ހަސަނަށްޓަކާ ރައްކާކޮށްފަ ހުރި ކަމަށް ފާތުމަ ތިބުނާ ލާރިކޮޅު އަދިވެސް ފާތުމަ އަތުގަ ބެހެއްޓުން. އެ ލާރިކޮޅު ހުންނަން ޖެހޭނެ ހަމަ އޭނާޔަށް. މީހަކު ކަމެއް ކުރަން ގަސްތުކޮށްގެން އެއްޗެއް ޚާއްޞަކޮށްފިއްޔާ، އެ އެއްޗެއް ބަހައްޓަން ވާނީ ހަމަ އެކަމަކަށް. ފުރާނަ ދާންދެން ވެސް ހަމަ އެގޮތުގަ ހިފަހައްޓަން ވާނެ. ފާތުމަ ތިޔަ ބުނާ 50 ރުފިޔާ އެއްކުރީ ހަސަން މަދަރުސާއަށް ލައްވާ ދުވަހަށް. އޭގެ މާނަޔަކީ ހަސަނަށް ބޮޑު ކަމެއް ޖެހޭ ދުވަހަކަށް. އެހެންވީމަ ފާތުމަ ތިޔަ ރުފިޔާކޮޅު ބަހައްޓަން ވާނީ ހަމަ އެކަމަށް. އޭގަ ޖެހިގެން ނުވާނެ. ދެން އިރާދަކުރެއްވިޔާ ހަސަނަށް ތިޔަ އުޅެނީ ދުނިޔެ ފެންނަން. އަދި ތިޔަ ލާރިކޮޅުގެ ބޭނުމެއް ވެސް އޭނަޔަކަށް ނުޖެހޭނެ. އަހަންނަށް ފެންނަ ގޮތުގަ މިހާރު ދެން ހަދަންވީ ގޮތަކީ ފާތުމަ މަރުވީމަ އޭނައަށް ލިބޭނެ ގޮތަކަށް ފާތުމަގެ އަތުގަ ނޫނީވިއްޔާ ހެޔޮލަފާ އަމާނާތްތެރިއެއް ކަމަށް ގަބޫލު ކުރެވޭ މީހަކު ފެނުނު ދުވަހަކުން އެ މީހެއްގެ އަތުގަ ބަހައްޓަންވީ. ފާތުމަ ނެތް ދުވަހަކުން ހަސަނަށް އެ ފައިސާކޮޅު ލިބުނީމަ ފާތުމަ އޭނައަށްޓަކާ ކުރި މަސައްކަތާ ކެތްކުރި ވަރު ހެޔޮއެދުނު މިންވަރާ އުފުއްލި ބުރަ އޭނައަށް ވަކިން އިތުރަށް ވިސްނޭނެ. އޭރު އޭނައަކީ މާބޮޑު މުއްސަންޖަކަށް ވެސް ވެދާނެ. ރަނގަޅީ އެގޮތް. އެހެން ވެއްޖެނަމަ، ހަސަނުގެ ވިސްނުމެއް ހުރީވިއްޔާ، އެދުވަހަކުން އަދި ވަކިން ބޮޑަށް މަންމަގެ ހެޔޮކަމާ މަންމަގެ ލޯބީގެ އަގު ހަސަނަށް ވަޒަން ކުރެވޭނެ. އެހެންވިއްޔާ އެ ލާރިކޮޅު ދޮންމަރިޔަނބު ގާތުގަ ބަހައްޓާ ދޭންވީނު. ތިޔަހެން ނުހަދާ. ތިޔަ ލާރިކޮޅު އަދި ބަހައްޓަން ވާނީ ފާތުމަގެ އަތުގަ. އަހަރެންގެ އަތުގަ ހުރީމަ ގެއްލިދާނެ. އަދި ދަތިބޮޑުވެގެން ގޮސް އޭގަ ޖެހެވިދާނެ. ތިޔަކަމާ ފިކުރު ނުކުރޭ. ދަތިވެގެން ގޮސް އެ ލާރިކޮޅުގަ ޖެހެވިއްޖިއްޔާ އެއްވެސް ލަދެއް ނެތި އަހަރެން ގާތުގަ ބުނޭ. އަދި ފާތުމަ އެ ލާރިކޮޅު ރައްކާކޮށްގެން ގެންގުޅެނިކޮށް ގެއްލުނަސް ބުނޭ. އިރާދަކުރެއްވިއްޔާ އަހަރެން އެ ބައި ހަމަކޮށްދޭނަން. އަދި އެހެން ވެއްޖެނަމަ، ދެން އޮތްތަނަށް އަހަރެންގެ އަތުގަ ބަހައްޓާ ދީފާނަން. މެންދުރެއްހާއިރު ވީމާ ދެމީހުން ކުޑަކަތީބު ގޭދޮށަށް އަތުވެއްޖެ. ގިނައިރެއްނުވެ ހަސަން ވެސް އެގެއަށް އަތުވެއްޖެ. އޭނާ އައުމުން އޭގެ ދެމައިންނަށް ދޮންމަރިޔަމް ކާން ދީފި. ކައިގެން ދެމައިން ދިޔައީ ގޭ ދޮށަށެ. ގެއަށް ގޮސް ވަދެފާ ހަސަނު ގެނެސް ފާތުމަ ގާތުގާ އަށީގާ ބައިންދައިފި. އަދި އޭނާ ހަސަނުގެ މޫނަށް ވަރަށް ފުންކޮށް ބަލާލި. ހަސަނާ ދަރިފުޅާ، މިއަދު މަންމަ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކާލަން ވެއްޖެ. އެއްގޮތަކަށް ބަލާއިރު އެއީ ވަރަށް ބޮޑު ވާހަކައެއް. އަނެއް ގޮތަކަށް ބަލާއިރު އެއީ ދާދި ކުޑަކުޑަ ވާހަކައެއް. މަންމާ، އެއީ އަނެއްކާ ކޮންކަހަލަ ވާހަކައެއް؟ އެއީ، ދަރިފުޅު މާލެ ދާންވީ ވާހަކަ. އެއީ ކީއްކުރަން؟ އެއީ، މަންމަ ވިސްނާލިއިރު މިހާރު ދެން ހަދަން ފެންނަ އެންމެ ރަނގަޅު ގޮތް. މިރަށުގަ އެދުރުގެ ނިމިގެން ދެން މަދަރުސާއަށް ވަދެގެން ކިޔެވުމަށްވުރެ ބޮޑަށް ރަނގަޅުވާނީ ދަރިފުޅު މާލެ ގޮސް ކޮންމެސް ތަނަކަށް ވަދެ މަސައްކަތެއް ކޮށްލައިގެން ލާރިކޮޅެއް ހޯދާލައިގެން އެހެން އުޅެމުން މާލެއިން ކިޔެވިއްޔާ. މާލެ ދެވުނީމަ އެކަހަލަ ގޮތްތައް އޮންނާނީ ފެންނަން. އޭރުން ލާރިވެސް ލިބޭނެ. ދަރިފުޅު ވިސްނާލާން އުޅެނިކޮށް ކިތަންމެ ރަނގަޅަކަށްވެސް ބޭނުން އެއްޗެތި ހޯދާލައިގެން ރީތި ހެދުން އަޅާލައިގެން އުޅެވިދާނެ. މީރުކޮށް ކާލައިގެން މަސައްކަތްކޮށްލާ ލިބޭ އިތުރު ގަޑީގަ ކޮންމެވެސް ގޮތަކުން ކިޔަވާލެވިދާނެ. އެހެންވީމަ މިހެން ހެދުމަށް މަންމަ ކަނޑައަޅާ ދަރިފުޅު މާލެ ފޮނުވަން މަންމަ ނިންމައިފި. މާލެ ދާނީ ކުރެދި އައްޔާ އެކީގަ. އޭނާ ދަރިފުޅު މާލެ ގެންގޮސްދީ އަދި ކަމެއްވެސް ހޯދާދޭން ބުނެފި. މަންމަ މިއަދު ހަވީރު އެދުރުދައިތަ ގެޔަށް ގޮސް ދަރިފުޅު ފުރާ ވާހަކަ ބުނެ ހިތްހަލާލު އަތުލައިދޭނަން. މަންމަ މާލެ ދާނީ ކޮންއިރަކުންތަ؟ ދަރިފުޅާ ހަސަނާ، މަންމަ މާލެ ހިނގައްޖެއްޔާ މި ގެގަނޑުގެ ދުވަސް ދިޔައީ. ވައްކަން ކުރާނެ. ވަގަށް ގެންދާނެ އެއްޗެއްވެސް ގެޔަކު ނުމެ ނެތްވެސްމެ. އެކަމަކުވެސް ވަގަކު ވަދެ މިގޭ ތެރެއިން ހިރަފުސްކޮޅެއް ގެންދިޔަނަމަވެސް، މިއަދު މަންމައެއް ދެރައެއްނު ދޯ؟ އަދި އެހެން ނޫނަސް މަންމަ ނެތީމަ މިގޭ ތެރެއަކަށް ފާޑުފާޑުގެ ވިޔާނުދާ މީހުން ވަދެ އެގޮތަށް ފަޅަށް ހުންނަ ގޭގޭގަ ގަންނަހާ ގަނޑެއް ގަންނާނެ. އެއަކީ މަންމަ ގަބޫލު ކަމެއް ނޫން. އެކަހަލަ ވިޔާނުދާ މީހުން ވަދެ އެގޮތަށް އުޅޭ ތަންތަނުގެ ބަރަކާތް ކެނޑިއޭ ބުނާތީ އަހަމެއް ނޫންތަ؟ މަންމައަށް މާލެ ދެވޭ ދުވަހަކަށްވުރެ ދަރިފުޅަށް ރަނގަޅު ގޮތެއް ފެނިގެން ހަމަޖެހިގެން އުޅެން ފަށާ ގަނެވުނީމަ ރަށަށް އައިސް މަންމަ ދެކެލާފަ ދާ ދުވަސް މާ ދެކޭ ހިތްވޭ. އެގޮތް މަންމައަށް މާ ރަނގަޅު. މި ވާހަކަތައް އަހާފާ ހަސަނު މާބޮޑު އެއްޗެއް ނުބުނޭ. އޭނާގެ ހިތަށް ލިބުނީ ވަރަށް ބޮޑު ނުތަނަވަސްކަމެކޭ. އޭނާއަށް އިންތިޒާރު ކުރަން ޖެހުނީ އޭނާގެ ހަޔާތުގާ އަދި ދުވަހަކުވެސް ދެކިފާ ނެތް އެކަނިވެރި ދުވަސްތަކަކަށޭ. އެއީ އޭނާގެ ލޯބިވާ މަންމަޔާ، އެ މަންމަގެ އޯގާވެރި ފިރުމުންތަކާ، ފައިމަޑު ދިނުމާ، އެ މަންމަގެ ރީތި ނާނާޔާ ދުރަށް ދާންޖެހޭ ހިތާމަވެރި ދުވަސްތަކަށޭ. މިކަމުގެ ފިކުރުގާ ހަސަން އިންގޮތަށް އިނދެފާ އިސްޖަހާލިއޭ. އަދި މަޑުމަޑުން ދެލޯ މަރާލިއޭ. ހަސަނު މާލެ ދިޔުމުގެ ދަތުރަށްޓަކާ ލަންދޫން ފުރަންވީއޭ. ހީވާގޮތުން ފާތުމަވެސް މަހްސަރުގެ ދަތުރަށްޓަކާ ދުނިޔޭގެ ފާލަމުގެ ކޮޅުން ދަތުރަށް އަރަންވީއޭ. މިއަދު އޭނާ ވަނީ އެހާވަރަށް ހިތުގާ ޖެހިފައޭ. ފަތިހު ފަތިހާ ތެދުވެ ހަސަނަށް ގޮވާ ހޭލައްވައިގެން ނަގާ ފެންވަރުވާ ހުވަނދުމާއެޅި ދޮވުނު ތެޔޮފޮދެއް ގައިގާ ލައްވާ ބޯ އޮމާންކޮށްދީ ހެދުމަށްފަހު ހަސަނުގެ އަތުގާ އޮތް އެންމެ ރީތި ހެދުން ލައްވައިފިއޭ. އަދި ފަތިސް ނަމާދަށް ފޮނުވައިފިއޭ. ނަމާދަށް ދާން ފެށީމާ ފާތުމަ އޭނާއަށް ގޮވާލިއޭ. ގެނެސް ގައިގާ ލައްކޮށްލިއޭ. ދަރިފުޅަށް ކެރެންޏާ ނަމާދުން ފައިބައިގެން ބައްޕަގެ މަހާނަދޮރަށް ގޮސްލާފަ އަންނާތި. ބައްޕަ ފާތިހާ ކިޔަވަން އެނގޭވަރަށް އަދި މަންމަޔަކަށް އެއްޗެހި ދަސްކޮށެއް ނުދެވޭ. އެހެންވީމަ ބައްޕަގެ މަހާނަދޮށަށް ގޮސް ތިން ފަހަރު ޞަލަވާތް ކިޔަވާފަ، އަލްޙަމްދު ކިޔަވާ، ޤުލްހުވައްލާހު ތިން ފަހަރު ކިޔަވާނީ. ދެން ބައްޕައަށް ހެޔޮ ރަޙްމަތް ލެއްވުމަށް އެދި ހިތަށް އަރުވާފަ ގެޔަށް އާދޭ އިނގޭ. ހަސަނު އޭނާގެ ބައްޕަގެ މަހާނަދޮށަށް ދިޔައޭ. އެތަނުން އައިއިރު ހުރީ ވަރަށް ބޮޑަށް ދެރަވެފާކަން އޭނާ ބަލާލީމާ އެނގޭވަރު ވެއޭ. ގެޔަށް އައިސް ވަނުމުން ފާތުމައަށް އޭނާ ދުރުގާ ނުހުރެވިގެން ގޮސް އަތުގާ ހިފާލެވުނެ. އެމީހުން ފުރަނީ 8 ޖަހާހާކަން ހާއިރު. ދެން ނާސްތާ ކޮށްލަން ހިނގާ. މަންމަ މިއަދު ދަރިފުޅަށް ބޯކޭލުގެ ހަލުވާ ބަހައްޓާފަ ހުންނާނެ. އެއީ މަރިޔަމް ދައިތަ ދިން ހަލުވާ. ދެން އަދި ދަރިފުޅުގެ ބައްޕަ އިންދި އެއްކަލަ ފޭރުގަހުގައި އިން ފޭރެއްގަ މަންމަ ފަނި ގިރާފަ ހުންނާނެ. އަދި ހޫނު ސައިވެސް ހުންނާނެ. ފާތުމަ މިއަދު އޭނާގެ އަތްމަތި ހުސްކޮށް ހަސަނުގެ އަރުތެރެއަށް އަޅާލާ ދިނުމަށް ބޭނުންވާ ކަހަލައެ. ހަސަނު ވަރަށް ރަނގަޅަށް ސައިބޮއެފިއެ. ފޭރުފަންޏާ ހަލުވާއަކީ ވެސް އޭނާއަށް ވަރަށް މީރު އެއްޗެތިކަމުން އޭގެ ދެތަށި ވެސް ހުސްކޮށްލިއެ. އޭނާ ސައިބޮއެގެން ނުކުތްއިރު ކަތީބާ، ކުޑަ ކަތީބާ، ކުޑަ އަލިބެ ވެސް ދުރުވެ ތިއްބެވިއެ. ހަސަނު ދަތުރަށް އެރުވުމަށެ. އަދިވެސް ދެތިން މީހަކު އައިސް ތިއްބެ. ކަތީބުގެ އެއްދެއްވުމުގެ މަތިން އެ އެންމެން ދެން ވަނީ ގޭތެރެއަށެ. އެއީ ހަސަނުގެ ދަތުރު ޞަލަވާތް ކިޔެވުމަށެ. އެކަމުން ނިމުނުތަނާ ކުރެދި އަލީ އަތުވެއްޖެ. ހަސަނުގެ ފޮށިގެންދާނެ މީހަކުވެސް އައްޔާއެކީގާ ގެނައެ. އަލީ ފެނުމާއެކީ ފާތުމައަށް ހީވީ ދިރިހުއްޓާ އޭނާގެ ކަށުކަމާ ކެމޭ ކަންތަކަށް މީހުން އައިހެންނެ. ފާތުމަ، ފުރަންވީ އިނގޭ. ދެން ދަމާ ހިނގާ. ހަސަނު މިހާރު ސައިފޮދެއް ބޮއެފިތަ؟ އިރާދަ ކުރެއްވީތީ މިއަދު އެސޮރު ވަރަށް ރަނގަޅަށް ސައިބޮއެފި. ފަތިސް ނަމާދަށް ގޮސްފަ ގެޔަށް އައީ ބައްޕަގެ މަހާނަ ދޮށަށް ވެސް ގޮސްފަ. މިހާތަނަށް ވާހަކަ ދިޔަތަނާ އެގޭ ދޮށުގާ އުޅޭ ހަސަނުގެ އެންމެ ރައްޓެހި ކުއްޖާ އީސަ ބޯކިބަލެއް ކަރުދާސްގަނޑަކަށް ލައިގެން ހިފައިގެން އަތުވެއްޖެ. މިއީ އަހަރެން ހަސަނަށް ދިން ހަދިޔާއެއް. މާލެ ދާއިރު ދަތުރުމަތީގާ ކާލާ. އީސަ ގަތުން އެ ބޯކިބާ ހަސަނަށް ދީފިއެ. އަދި ހަސަނުގެ ކޮނޑުގާ ހިފަހައްޓާލައިގެން އޭނާގެ މޫނަށް ބަލާލިއެ. ކުޑަކުޑަ އީސައަށް ވަނީ ވަރަށް ބޮޑަށް އަސަރުކޮށްފައެ. އަބަދު އެކީގާ ކުޅެން އުޅެ ބޮޑުވި އެކުވެރިޔަކާ ވަކިވާކަމުގެ ހިތާމަ އޭނާގެ މޫނުމަތިން ފާޅުވޭވޭ ހުއްޓެ. ތެދުވެރި ސާފު ރަޙްމަތްތެރިކަމެއްގެ އަސަރުން ފޯވެފާވާ ހިތެއްގާ ވަރަށް ބޮޑު ވޭނެއް ހިނގާކަން އީސަގެ ފެންކަޅިވެފާވާ ދެލޮލުން ދޭހަކޮށްދީދީ ހުއްޓެ. އިޚްލާޞްތެރި ގާތް ރަޙްމަތްތެރިކަމެއްގެ ވަދާޢީ ހިތި ކަރުނައެއް އޭނާގެ ދެލޮލުގާ ހިނގާފާ ހުއްޓެ. އަދި ދެން ބައްދަލުވެވޭނެ ދުވަހެއްވެސް ނޭނގޭ ވަކިވުމަކުން ވަކިވާކަމުގެ ހިތި އަސަރު އޭނާގެ މޫނުމަތިން ފެންނަން ހުއްޓެ. މިހާ ހިސާބުން މި ހަފްތާގެ ވަކިވެލާނަން. އަނެއްކާވެސް އަންނަ ހަފްތާއަށް އިންތިޒާރު ކޮށްލައްވާ. އައްސަލާމު ޢަލައިކުމް.